안녕하세요, 지리뷰입니다. 오늘 살펴볼 제품은 에버미디어 AM310입니다. 구성품은 마이크, 스탠드, USB 케이블, 사용 설명서로 이루어져 있으며 마이크와 스탠드 결합 시 높이는 26.5cm입니다. 조립 방법은 우선 지지대를 아래에 두시고 스탠드와 연결합니다. 다음 조립된 스탠드 위에 샤프트를 연결합니다. 샤프트 윗부분과 브라켓을 연결합니다. 마이크를 브라켓과 연결합니다. 처음에 브라켓을 잡지 않고 돌리니까 헛도는 현상이 있어서 브라켓을 함께 잡으시고 마이크를 돌려줍니다. 마지막으로 마이크 방향을 잡아줄 때 브라켓을 사용하시는 걸 개인적으로 추천합니다. 제품의 특징은 별도로 설치 프로그램 없이 연결만 하면 바로 사용이 가능한 USB 플러그 앤 플레이 방식입니다. 케이블 길이는 55cm이며 추가적으로 전원 연결 없이 USB 연결만으로 전원 공급이 이루어지는데요. 윈도우, 맥 또한 지원하며 사운드 코덱이 내장되어 있어 별도의 사운드 카드가 필요 없습니다. 인터넷 방송, 보컬 녹음에 적합한 카디오이드 콘덴서가 내장되어 있어 방송하시는 분 또는 음악 하시는 분에게 좋은 제품일 것 같습니다. 3.5mm 오디오 단자가 제공되어 사용자의 3.5mm 헤드폰, 이어폰을 연결할 수 있으며 모니터 모드를 통해 마이크로 녹취되는 소리를 실시간으로 들으실 수 있습니다. 제품 전면에 볼륨 조절과 마이크 음소거를 할 수 있으며 파란색은 사용 가능, 빨간색이 음소거 상태입니다. 제가 개인적으로 좋아했던 점은 PC에서는 볼륨을 올리는 게 제한이 걸려 있는데 음질은 조금 깨지더라도 이 마이크 전면 볼륨 조절을 이용하여 추가적으로 소리를 올려 들을 수 있어서 좋았습니다. 아쉬운 점은 스탠드의 길이 조절이 가능했다면 어땠을까라는 생각을 하며 리뷰를 마치겠습니다. 시청해 주셔서 고맙습니다.